Hello everyone, welcome back to new video. So today we are in the beautiful city of Budapest, our 8th country, Hungary. We'll start with the Buda side. It's actually divided into two cities, Buda and Pest. So we'll explore Buda today and we'll start with probably Buda Castle. So Buda Castle ki veldam first, Buda Pest lo unna famous attraction. Aa chusukoni tarvata meetha attractions ani cover chestam. Budapest actually architecture chala famous. Maximum green and greyish buildings untai. Ippudu dami observe chesindi. Chala historic city. So manam ee side of the Europe chustunna ivalla. Meeru chudochu em building o teliyadu gaani chala baagundi idi. I think some hotel. So naa mundu naaku adbhutam chain bridge. Buda and Pest two cities ni connect chese bridge idi. So Budapest antaru kalpi. So deenni chain bridge endukantarante chudandi meeku artham ayipothundi. So basically the western and eastern sides of the city connect chestundi. Western side is Buda and eastern side Pest. So bridge ni actually ga Chennai bridge kuda antaru. So also called a Chennai bridge. It's total 375 meter length. So looks similar to Brooklyn bridge we have visited in New York. So right now we are on the Buda side of the city. And if you walk and go to the other side, that will be the Pest city. That's the Pest. So both sides there is way for pedestrians. So you can go that side and come back on the other side. So exactly symmetrical. So మనం ఎక్కడ స్టార్ట్ చేసాం అలాగే ఎండ్ అవుతుంది. సో పెస్ట్ సైడ్ వచ్చేసాం. సో రిటర్న్ వెళ్ళిపోతున్నాము కూడా వైపు ఇందాక చెప్పినట్టు ఫుల్గా బ్రూక్లిన్ బ్రిడ్జ్లో ఉంది ఎగ్జాక్ట్గా రిప్లికా అటు సైడ్ ఇటు సైడ్ సేమ్గా ఉంది ప్లస్ ఆ బ్రిడ్జ్ కూడా చైన్తో కట్టింది అది చాలా పెద్ద బ్రిడ్జ్ ఇది మేబీ 1 కిలోమీటర్ కూడా ఉండదేమో ఇది కూడా చాలా బాగుంది సో ఆల్మోస్ట్ ద ఎండ్ ఆఫ్ ది బ్రిడ్జ్ వచ్చేసాము సో మీకు దూరంగా కనిపిస్తుంది అదే హంగా క్యాసిల్ ఫస్ట్ అదనుకున్నాం కానీ బ్రిడ్జ్ కనిపించగానే రావాలనిపించింది వచ్చేసాం సో నెక్స్ట్ మనం అక్కడికి వెళ్ళిపోతాం సో క్యాసిల్ మెట్లు కొంచెం ఎక్కువ వచ్చాము ఒక బ్యూటిఫుల్ వ్యూ పాయింట్ వచ్చింది ఒకసారి చూడండి వ్యూ ఎంత బాగుందో బ్రిడ్జ్ది సో నెక్స్ట్ ఇంకా నెక్స్ట్ లెవెల్కి వెళ్తున్నాం ఇప్పుడు వాక్ చేసుకుంటూ క్యాజువల్కి చాలానే స్టెప్స్ ఉన్నాయి దెర్ ఆర్ లాట్ ఆఫ్ స్టెప్ బట్ యూ కెన్ టేక్ రెస్ట్ ఇన్ బిట్వీన్ అండ్ వాక్ ఆల్మోస్ట్ అబౌట్ టు రీచ్ ద క్యాజిల్ ద బూడా క్యాసిల్ కష్టపడినందుకు ఫలితం అయితే బాగుంది చాలా బాగుంది క్యాజువల్ ఏరియా ఇది ఫైనల్ యాక్చువల్ పార్ట్ ఆఫ్ ది క్యాజువల్ వచ్చేసింది గుడ క్యాజువల్ సో ఇది హంగేరియన్ నేషనల్ గ్యాలరీ ఫ్రీ అయితే వెళ్తాము లేకపోతే స్కిప్ చేస్తాం సో హంగేరియన్ ప్యాలెస్ హంగేరియన్ ప్యాలెస్ని హంగేరియన్లో పలోటా అంటారు హంగేరియన్ పలోటా బాగుంది ఇది స్టాచ్యూ సో ఆర్ట్ గ్యాలరీకి టికెట్ ఉంది వేరియస్ గ్యాలరీస్ వేరియస్ టికెట్స్ ఉన్నాయి సో ఎందుకు స్కిప్ చేసాము సో కొన్ని రెస్టారెంట్స్ కూడా ఉన్నాయి ఇక్కడ చాలానే ఫుడ్ ప్రాబ్లం అవ్వదు కానీ ఇక్కడ తిన్నా బెటర్ నెక్స్ట్ మీరు మళ్ళీ దిగి చాలా దూరం మళ్ళీ వెళ్ళాలి కదా చూడండి మొత్తం ఈ స్క్వేర్లో ఉంది సో ఈ బిల్డింగ్ నేషనల్ షెంజల్ లైబ్రరీ షెంజల్ బ్రిడ్జ్ ఇందా చూసాం కదా కరెక్ట్గా చెప్తున్నాను నాకు తెలియదు ఐఎమ్ నాట్ షూర్ ఇఫ్ ఇట్ సెయింగ్ ఐఎమ్ సెయింగ్ ఇట్ కరెక్ట్లీ బట్ దట్స్ వాట్ ఇట్ ఈస్ I like this place. No one is here actually, to be frank. Everyone is busy with having lunch at this time.
So this is all again palace area, and in front of me there is another beautiful building. Let me show you that. This place has, I mean, amazing architecture. Beauty written all over actually. Look at the colors. Superb. Very well maintained. Now when I call in the end of the summer, actually we have toilets. So it's beauty written all over, even on the toilets. Look at this building as well. Toilets in Tandangone. So now our next destination is Fisherman's Bastion. So which is a fortress and very famous fortress in Budapest city. It's in the first district of Budapest city. Budapest city itself is divided into various districts. I think 21 or 24 districts. I'll tell you exactly how many. And this is actually said to be protected by the fisherman. Hence the name Fisherman's Bastion. This beautiful fortress is also famous for people to get married. It was built during 1895 to 1902. And basically to celebrate the 1000th birthday of Hungarian state or Hungarian country. So that's when the Hungarian country got formed. So edurukonda mirror chudochu kada, mirror lo chudandi mottham fortress the reflection kanipistundi. Just a fortress or bastion opposite lo oka beautiful church untundi. Holy Trinity Church or Matthias Church antaru. Holy Trinity Square adi. So aa church next chusukundam. Just meer ikkada raagane వెంటనే ఇమీడియట్గా కనిపించేది ఆ చర్చ్. సో ఆ చర్చ్ను ఇప్పుడు చూస్తున్నాం, బ్యూటిఫుల్ చర్చ్. ఓకే, సో ఇప్పుడు మనం వెళ్ళిపోతున్నాం ట్రినిటీ చర్చ్కి ఆర్ మాథియాస్ చర్చ్కి. సో ఇక్కడ నుంచి చూడండి బ్యూటిఫుల్ ఉందో. ముందు వైపు అయితే అసలు చాలా అదిరిపోతుంది. ఇది కొంచెం చూడండి. ఐ థింక్ ఇది ట్రినిటీ చర్చ్, అది మాథియాస్ చర్చ్. సో ఫస్ట్ మాథియాస్ చర్చ్ మెయిన్ ఎంట్రీ వైపు ఎలా ఉందో చూపిస్తాం. సో ఇది క్యాథలిక్ చర్చ్, ఇది చాలా ఫేమస్ చర్చ్ ఇన్ బుడాపెస్ట్. సో చర్చ్ లోపల కూడా వెళ్ళచ్చు, టికెట్ ఉంటుంది. ఒకసారి ఎంత చూద్దాం. సో చర్చ్ లోపలికి వెళ్తున్నాము. 2900 ఫారెంట్, హంగేరియన్ ఫారెంట్ టికెట్, అంటే ఆల్మోస్ట్ 1000 రూపీస్. అండ్ కిడ్స్కి లేదు టికెట్. సో లోపలికి వెళ్ళి మనం చర్చ్ చూద్దాం, చర్చ్ అందాం. సో చర్చ్ చూడడం అయిపోయింది. చాలా బ్యూటిఫుల్ ఉంది లోపల. లోపల గ్యాలరీ కూడా ఉంది. సో మీరు చూసుంటారు వీడియోలో. లోపల మాట్లాడకూడదు కాబట్టి నేను జస్ట్ మ్యూజిక్ పెట్టాను. సో ఇది అయిపోయింది, నెక్స్ట్ పార్ట్కి వెళ్ళిపోదాం ఇప్పుడు. సో ఫునికులర్ వచ్చేసాం ఫైనల్లీ. పూనికలు తీసుకొని పైకి వచ్చాము. తీసుకొని వస్తే మీరు క్యాసిల్ బజార్, మార్కెట్ బజార్, క్యాసిల్ గార్డెన్ అంటారు. సో ఇందాక మేము నడుచుకుంటూ వచ్చాము యాక్చువల్ బూడా క్యాసిల్కి వెళ్ళడానికి. అదే ఇది. సో మోస్ట్లీ అంతే ఈ వీడియోకి. బుడాపెస్ట్లో బూడా అయిపోయింది ఇవాళ. మీకు నచ్చింది అనుకుంటున్నా. ప్రస్తుతానికి అయితే ఇంతే. సీ యూ అగైన్, బాయ్. వచ్చేసాం కిందకి. టికెట్ అయితే పారాయకండి, పైకి లేటప్పుడు టికెట్స్ అవే యూజ్ అవుతాయి.